유자야. 어제 다 닦아줬는데 오늘 아침에 또 눈물 생겼어? 자, 여기. 박수 부탁드리도록 하겠습니다. 가자! 이야, 자, 제 앞으로 흔들어 쭉 쓰시면 되겠습니다. 앞으로 흔들어 쭉 쓰시고요. 또 선물을 드려야 되는데, 자, 선물이 지금 이제 남아있는 선물이 쌀 한 가마니밖에 그래서 근데 그 선물이 없다라고 하면 어이가 없어요, 그렇죠? 어이가 없죠. 그럼 이 선물을 수업장님께서 선물을 드리신다고 합니다. 수업장님 다 같이 한번 볼까요? 수업장님. 먹지 말지. 아, 귀여워. 아니야, 유자. 알아보니까 최근 몇 년 새 투자는 다 말아먹고 남은 건 깔고 앉은 집이랑 헬스장 건물만 있는 것 같아. 그냥 그렇게 두면 몫이지만 폭삭 내려앉게 생겼네. 이러고 있을 시간 없어. 아까운 우리라도 챙겨야지. 우리 주연 배우 이 작품을 끝으로 화려하게 은퇴하고 나도 은퇴하고. 이리 와, 이제 엄마 하나 줄게. 응? 귀여워. 유자?
이건 너무한 거 아니냐고. 아그 귀여워. 아이고 순해. 너무 순해. 어쩜 스토리 저렇게 복싱하지? 유자. 귀여워. 골드. 귀여워. 너무 잘생기지만. 골드. 아우 이뻐. 엄청 크다. 그 종이 스탠다드 푸들. 스탠다드 푸들. 유자야 뭐해? 유자. 유자 이리야. 유자야. 아니. 평소 댁에서 대화 좀 유자야. 깜짝이야. 왜? 간식? 간식? 얼른 털을 말려줄게. 간식? 아이고 귀여워. 이 누구야 이거? 이 누구세요? 간식? 당신 뭐야? 유자야 위에 있잖아 위에 옆에 유자야 거기 없어. 유자야 이리 와. 여기 있네. 여기 있네. 여기 있네. 아이고 똑똑해.